ถืกกันหลาย เกือบเป็นล้านแตกละ มาจากนครปฐม สวัสดีครับ ครับ วันนี้ วันนี้ก็มาช้านิดนึงนะครับ มาบ่ทันเนาะ ก็บ่เป็นหยัง เพราะว่ามันทำพิธีให้ปู่ ที่มันเฮ็ดฟ้าวๆ แน่ เพราะว่าเวลาเพิ่นสิมาเล่นมาลำน่ะนะ ช่วงบ่ายเพิ่นก็จะได้ไปเล่นงานอีกต่อ นี่ก็ย้อนแต่เพิ่นหลบหลีกมาให้ เพิ่นขัดบ่ได้ ที่นี่งวดนี้ พี่น้องทุกหม่องทุกบ่อน เอฟซีทุกคน พ่อสิบ่ให้กังวลใจเด้อ แล้วก็สิบ่ได้บอกขอปู่ว่าบ่ต้องให้หลายโต คือว่างวดนี้เพิ่นก็ตามที่ว่าสิได้ออกมาเลี้ยงมาบวงสรวงให้เพิ่น ลูกเต้าเหล่าหลานก็สิได้มาเล่นมาลำ ที่นี่ขอปู่ให้สามโต พี่น้องเพิ่นถืกกันหลาย เกือบเป็นล้านแตกละ มาจากนครปฐม เพิ่นได้นำเก้าอี้มาให้ เห็นบ่ เพิ่นสลักไว้อย่างดี ปู่ขาวเนี่ย 894 เนี่ย ทีนี้มาเที่ยวนี่ ฝันบ่ครับ มันเกือบตำกันแล้วเด้ นั่นโตนั่นน่ะ อาจสิมา 948 นี่ก็ได้ ระวังเอาให้ดี แต่ว่ามื้อคืนนี่ปู่มาย้ำจั่งซี้ ก็เพิ่นบอกว่าเที่ยวเนี่ยสิบ่ให้พี่น้องสับสน บ่ต้องให้หลาย นี่ล่ะคือเพิ่นเขียนให้พ่อแล้วเพิ่นก็วงไว้ให้ เนี่ย นี่โตมื้อคืน นี่โตนี่ นี่ 541 นะ แต่เพิ่นว่าโตนี่ย้านมันดึงย้อนลงล่างซั่นเด้ โตต้นงวดเนี่ย 48 เนี่ย นี่ล่ะ ก็มันก็บ่หลายดอกพี่น้อง ซื้อพลิกเอา กลับเอาแค่นั้นเองเด้อ ทีนี้ก็พี่น้องก็บางท่านบางคนก็อยู่ต่างถิ่นต่างจังหวัดก็สิตั้งใจจดใจจ่อ บางคนก็ว่า โอ้ ได้ยินว่าสิบวงสรวง คือยังบ่ทันได้เห็น ปล่อยคลิปออกไปอยู่ นั่นล่ะครับพี่น้อง บ่ต้องเล่นหลายโต ถ้าแม่นว่าหาได้ก็ไปซื้อไปหาลอตเตอรี่ไว้เบิ่ง นั่นน่ะ แต่ที่เพิ่นเน้นให้เมื่อคืนนี่ เพิ่นบอกพ่อ เพิ่นบอกว่ามั่นใจ 541 มั่นใจ 541 แฮง แต่ว่าพ่อก็ฝันดีดีเด้ นี่แหล้วที่เป็นคือเที่ยวก่อนนั่น มาทันอยู่ที่พ่อเว้าว่า เขาเอาไก่เฮ็ดแล้วมาให้สามตัว หมู่เฮาเพิ่นไปตีเป็น 93 ซะแล้ว ตั้งแท้ๆ เขาเอามาให้สามตัว เลขมันอยู่พอแฮง มันเข้าสามตัว แต่ว่าเที่ยวก่อนเฮามันอยากเฮ็ดสับสนไปแหน่อยู่ดอก เพราะว่าบ่าวสาวเพิ่นก็มาตามความฝัน มื้อนั้นแหน่ มื้อนี้แหน่ มันไปลง มันเลยเป็นเลขหลายโต พี่น้องก็เลยมาจับจุดเอาตั้งแต่โตโค้งสุดท้าย โตปู่ให้แต่ต้นงวดเนี่ย มันมักแม่นทุกรอบเลย แม่น แม่น นั่นล่ะ ทีนี้ปู่เพิ่นก็จั่งได้ทำพิธีบอกเพิ่นมื้อคืนนี่ ให้เพิ่นมาย้ำมาบอกให้คักสา อันล่ะเพิ่นเขียนให้ 541 เนี่ย ตัวนี้คือสิเป็นต้นงวดเด้อ บอกเอฟซีพี่น้องให้เพิ่นเข้าใจ 248 นั่น แม่น ต้นงวด มันต้นงวดเนาะ ตั้งแต่เลขออกปั๊บเพิ่นก็เข้าไปบอกเลยนี่แหละ 248 วันนี้ก็คือสิเป็นปู่ขาวมื้อคืนนี่ เพราะว่าในนิมิตฝันนี่ ว่าได้ออกมาคนนั่นหอบสาดมาเต็มเลย มีแต่คนมอมๆ แมมๆ มาทางนี้ก็เต็มมื้อนี้ พ่อก็เลยว่าแสดงว่าพวกที่สัมภเวสีอยู่ในแถวนี้เขา เพราะว่าในวัดนี่เขาบ่เคยจัดงานมีหมอร้องหมอลำจักเทื่อ ตั้งแต่พ่อมาอยู่นี่นะ อาจเขาสิได้เบิ่ง เขาสิภูมิใจเนาะ นั่นล่ะ พ่อก็เลยว่า ขอให้ได้เด้อปู่เด้อ ทีนี้ไอ้ผู้ที่เพิ่นได้นี่ งวดที่แล้วนี่เพิ่นก็บอกรับปากไว้ว่า ถ้าแม่นเข้าสามตัวของปู่เที่ยวเนี่ย เขาสิเอาช่างมาเฮ็ดให้ มาตีฝ้าให้หมดเลย แล้วก็สิมาเฮ็ดลูกโป่งอ้อมให้ นั่นแหละ เพิ่นได้หลายบ่พ่อ แม่น เพิ่นได้ขาดบ่จักนี่เอง เพิ่นสิได้ล้านน่ะ ยังดีเจ้ามือเดินหนีเขา เขาว่า ถ้าแม่นเจ้ามือบ่เดินหนี เขาอาจสิตกเข้าไปเกือบ 3 ล้านนะ เพิ่นอยู่ทางใดเนาะ คนนครปฐม คนนครปฐม เออ เขาเป็นช่างไหม เขาเป็นหัวหน้าช่างหาต่อเติมบ้านติดฝ้าติดหยังนี่นะครับ เออ เขาก็ว่าบุญบารมี ครับ เพิ่นก็ว่าบุญบารมี เพราะว่าเพิ่นก็บอกว่า โอ้ย เด้อปู่ขาว ซอยลูกซอยหลานเด้อ ผู้ข้าแฮ่งเป็นหนี้เป็นสินเขาหลาย ทำมาหากินรับจ้างเขา หวยออกมาเราบ่สนใจเบิ่งเด้ เจ้ามือโทรมาบอกว่า ช่างได้หวยมาอย่างไหน แหม สามตัวตรงเลยนะ ว่าซั่น โอ้ย แล้วว่าเฮียเราออกนี่ปันเม็ดก็โพด แต่เราก็เคยเล่นมา เราบ่สะทกสะท้านอีหยังเด้ เพราะว่าเพิ่นเคยเล่นมาแล้ว เออ เขาเคยได้นะ เขาได้ตั้งแต่ช่วงพร้อมเสียเลที่ปู่ให้ซ้อนๆ งวดน่ะ เขาก็เคยได้ แต่มันบ่หนักถึงนี่นะ เพราะว่าเราก็บ่หันเล่นหนักช่วงนั้น ลูกเรียน ใช้กับค่างวดรถนำ เพิ่นว่าซั่น เที่ยวนี้ก็ให้พี่น้องบ่ต้องสับสนเด้อ คือมันมีแค่สองตัวนี่ล่ะ ตัวนี้ก็สิเป็นของปู่ให้มื้อคืน นี่ล่ะ ตัวนี้สิเป็นตัวต้นงวด แต่ปู่เพิ่นบัดเพิ่นสิไป เพิ่นบอกว่าตัวเนี่ยกูย้านมันซักลงเนี่ย สามตัวต้นงวดนี่ ย้านมันซักลงมาล่าง เพิ่นว่า ลงมาเป็นล่าง แต่ตัวนี้เพิ่นว่าเพิ่นมั่นใจนี่เมื่อคืนนี่แหละ นะ 541 นั่นน่ะ เด้อ ทีนี้พี่น้องเอฟซีทุกหม่องทุกบ่อนก็บ่ต้องไปคิดอีหยังหลาย คือสิบ่มั่วดอก จำได้ มันแค่นี้เอง ถ้ามีลอตเตอรี่ก็หยิบก็หาไว้เบิ่งซะก่อนเนาะ เอา ทีนี้ก็ให้ จะมีโค้งสุดท้ายแล้วนะ บัดนี้ก็รอเบิ่งอีก เบิ่งมันสิว่าจั่งใด ถ้าแม่นว่ามันอยู่ตัวนี้ก็เล่นได้เลย นั่นล่ะ ไปหาจับมาจ้องก่อนเนาะ ก็ไปหาหยิบหาบายไว้เบิ่ง ผู้ละใบสองใบก็ได้ ย้านมันเหมิด แล้วทีนี้ก็ขอให้บุญญาบารมี สิ่งศักดิ์สิทธิ์ หรือว่าส่วนบุญส่วนกุศลนี่แหละ ที่ลูกเต้าเหล่าหลาน เพิ่นได้เล็กได้น้อยก็โทรมาซอยมา ค่าธูปค่าเทียน ค่าผลหมากหมากไม้นี่ล่ะเนาะ มาเฮ็ดโรงดอกโรงทานให้พี่น้องเนี่ย พอบ่ได้จ่งไว้ดอก ก็ขอให้ส่วนบุญส่วนกุศลนำคุ้มครองลูกเต้าเหล่าหลานเด้อ ไปทำมาหากินอยู่ต่างถิ่นต่างจังหวัดก็ดี หรือว่าสิเป็นพร้อมทั้งญาติพี่น้องล่ะ อยู่ทั้งเมืองนอกเมืองนาก็มี ได้มีน้ำจิตน้ำใจ ได้ยินว่าพ่อบ่สบาย ก็มีฮอดระดับหมอ โรงพยาบาลจุฬาเพิ่นได้ส่งยามาให้ ทีนี้พ่อเองก็ขอบบุญขอบคุณคุณหมอเด้อ ขอบคุณอย่างสูงเลยล่ะ ที่เป็นห่วง ได้ส่งหว่านส่งยามาให้พ่อกิน ให้ส่วนบุญส่วนกุศลนำคุ้มครองญาติพี่น้อง ให้เฮ็ดหยังลงไปก็ให้เจริญรุ่งเรือง เฮ็ดหยังลงไปก็อย่าให้ขาดให้เขินทางด้านทรัพย์สินเงินทอง ให้รวยๆ เด้อ บัดนี้ สาธุ สาธุ ครับ เอฟซีทุกคนทุกท่าน วันนี้ก็ขอบคุณเอฟซีนะครับ เลขก็ได้ประมาณนี้นะครับ ให้ไปขอให้ทุกคนทุกท่านเฮงๆ รวยๆ นะครับ รวยๆ กับงานเลขอาจารย์แมวงวดประจำวันที่ 16 มีนาคม 2567 นะครับ เฮงๆ ปังๆ สาธุ สาธุ ลำลากันไป ขอบคุณครับ สวัสดีครับผม